대리석입니다. 자, 맛있는 삼겹살을 구워 보겠습니다. 네, 불이 이제 점점 불이 올라가고 있습니다. 소리 들리시죠? 지글지글지글. 주변 경치도 좀 보시고요. 자, 여러분, 네, 올해 작년이죠. 이렇게 장작을 다 모아놨습니다. 그래서 바싹 말려서 이렇게 지금 장작으로 쓰고 있고요. 이 장작들은 이렇게 사과나무, 복숭아나무 이런 것들을 가지를 쳐서 이런 장작들을 잘게 잘라서 장작으로 그늘에서 바짝 말렸습니다. 다시 그러면 고기 익는 소리가 이제 점점 불이 올라와서 노릿노릿하게 익어가고 있습니다. 소리 들리시죠? 저는 점을 빼서 지금 햇빛을 쬐면 안 됩니다. 그래서 이렇게 지금 마스크를 했습니다. 네. 불이 너무 세다. 자, 노릿노릿하게 이제 삼겹살이 많이 구워졌습니다. 네, 오늘 눈이 많이 내려서 눈이 많이 내린 관계로 이렇게 쌓여 있고요. 작년 계속 장작을 많이 모아둔 덕에 이렇게 삼겹살을 명절에 구워 먹을 수 있어서 너무 좋은 것 같습니다. 자, 한국을 이해하려면 이렇게 대리석에 장작으로 삼겹살을 이렇게 노릿노릿하게 삼겹살을 구워 먹어야 한국을 이해할